ఈ వీడియోలో మీరు చూడబోతున్నారు ఐఫోన్ మొబైల్ ఫోన్స్‌లో వీడియో రికార్డ్ చేస్తున్న టైంలో ఆడియో రికార్డింగ్ మోడ్‌ని ఎలా చేంజ్ చేసుకోవాలని, అదేవిధంగా విండ్ నాయిస్ రిడక్షన్‌ని ఎలా ఆన్ అండ్ ఆఫ్ చేయాలని కూడా. సో, లెట్స్ స్టార్ట్. దీనికోసం ఫస్ట్ సెట్టింగ్స్ అయితే ఓపెన్ చేయండి మీ ఐఫోన్‌లో. తర్వాత స్క్రోల్ చేసుకుంటూ వెళ్తే అక్కడ మీకు కెమెరా అనే ఒక ఆప్షన్ అయితే ఉంటుంది. దాన్ని క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత ఇక్కడ మీకు ఒక ఆప్షన్ అయితే ఉంటుంది. రికార్డ్ సౌండ్ అని దాన్ని సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్నట్టయితే మీకు ఇక్కడ కనిపిస్తాయి డిఫరెంట్ ఆడియో ఆప్షన్స్. ఇక్కడ స్పేషియల్ ఉంది, స్టీరియో అండ్ మోనో అయితే ఉంది. మీరు ఇక్కడ చూస్ చేసుకోవచ్చు ఏది కావాలనుకున్నట్లయితే అది. అదేవిధంగా కింద బాటమ్‌లో చూసినట్లయితే విండ్ నాయిస్ రిడక్షన్ ఆప్షన్ కూడా అయితే ఉంటుంది. దీన్ని ఆన్ అండ్ ఆఫ్ అయితే చేసుకోవచ్చు మీ ఇంట్రెస్ట్‌ని బట్టి. అంతే అనమాట గైస్. ఈ విధంగా అయితే మీరు వీడియో రికార్డ్ చేస్తున్న టైంలో ఆడియో రికార్డింగ్ యొక్క టైప్‌ని అయితే చేంజ్ చేసుకోవచ్చు మీ ఐఫోన్‌లో. అదేవిధంగా విండ్ నాయిస్ సెట్టింగ్స్ కూడా ఆన్ అండ్ ఆఫ్ అయితే చేసుకోవచ్చు. ఐ హోప్ ఈ వీడియో మీకు హెల్ప్‌ఫుల్‌గా అనిపిస్తుందని అనుకుంటున్నాను. అవునంటే కింద కనిపిస్తున్న లైక్ బటన్ ప్రెస్ చేయండి. దీనివల్ల యూజ్ ఏంటంటే యూట్యూబ్ అనేది చాలామంది ఎవరైతే ఈ టాపిక్ మీద సెర్చ్ చేస్తున్నారో వాళ్ళకైతే పుష్ చేస్తుంది ఈ వీడియో అనేది. అదేవిధంగా ఛానెల్‌కి ఫస్ట్ టైమ్ వస్తున్నారంటే కొన్ని వీడియోస్ చూడండి. కంటెంట్ నచ్చినట్లయితే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ని ట్యాప్ చేయడం మాత్రం మర్చిపోకండి. థాంక్ యూ సో మచ్ ఫర్ వాచింగ్ అండ్ మరొక వీడియోతో మళ్ళీ మీ ముందుకైతే వస్తాను.